아이고, sorry. 어마어마한 거 써. 어마어마한 거 써. 오른쪽 의미를 부여할 수는 없다고 생각합니다. 그래서 그 퍼센테이지 자체가 큰 의미가 있지만 Please invite us, Alfie. Bless you. Bless you. How do 그러네. 대박! 야! 컨셉인가? 다음에는 그러면은 형 너무 귀엽다고 하시네요. 형 너무 귀엽다고 하시네요. 더워. 우리 너블이에요. 너. 여러분. 내보의 꿈 들으면 거기가 한 발랄한 거, 좀이 안전한 가구를 만듭니다. 일룸. 더 넥스트 스파크. 형 보여드릴게요. 그래서 뭔가 그리고 나서 얘한테 전화한 거지 박사부한테. 그치, 너 나 좀 그치. 만나자. 어? 나랑 헤어질 거야. 왜 저래? 은봉욱 씨, 박은복 씨 있나요? 계시나요? 은봉욱 씨, 박은복 씨 있나요? 지금은 뭐 날짜 날고 했죠. 날짜 날고 했죠. says 유경. 해보자. 이렇게 생각했어요. 아, 제일 갔다. 갔어. 오늘 재밌게 보내세요. 남은 주말인데. 또 되지? 갔어. 또 갔어. 답답해. 뻥 뚫리지 않아. 제가 다음 주에 또 킬까?
다음번에는 한 명을 꼬셔서 데려와 보도록 하겠습니다. 진짜로 진짜 너무 하고 싶다. 기침 진짜 너무 원해. 갔어 또. 아휴. 네. 여러분 재채기 잘 하시길 바라고요. 여러분은 가지 않길. 하지만 재채기가 갔으니까 저도 갑니다. 이게 무슨 전개인가 하시겠죠? 그냥 막장인 거죠. 막장 드라마. 무슨 말이지 지금? 너 무슨 말을 하기 시작한 거야? 나도 내가 무슨 말 하는지 몰라. 블링크 갈게요. 또 그래, 재채기는 방송이 끝난 후에 다시 시도해볼게요. 왜 이래? 지구상 모든 사람들에게 불쾌해 노래 제목은 애국가 이쁜 여자들에게 파묻힌 키위를 봐